কিতা বে? কিতা অইছে বে? খালি অত ফোন দিরে, অউ কাম শেষ করি আইছি গাড়িত, কিতা অইছে? তুমারে রে বা ভাইসাব ফোন দিলে তুমি খালি চিল্লাও, খালি চিল্লাও। তুমারে ফোন এটা দিলেও খালি তুমি চিল্লাও। কিতা করতাম তে? ই দেশো কিতা বাংলাদেশর লাখান নি বিলে কামর মাঝে হুট করি ফোন করিয়া গাঁওর রাস্তা খবর লওয়া যায় আর জিও করা যায়? কাম শেষ করিয়া না আইয়া ফোন দিতাম। কাম অইলে আর কিতা অইলো বা, ভাইয়ে ফোন দিছে, কিতা ধরা যায় না নি? মালিকরে কইয়া বুলে বা আমি ফোন এটা ধরিলে, আমার ভাইয়ে ফোন করছে। এখন কিতা অইছে কও এখন? এখন তো ধরছি। মানে ফোন দিলাম যে একটার লাগি ভাইসাব, ওটা হুনো। তুমি তো আরম্ভ করিলে পয়লাউ চিল্লানি। কিতা অইছে? কিতা অইছে? কস না কেনে তে? তুমারে কইলাম আমার লাগি ব্যবস্থা করতায়। অউ কেয়ার ভিসা কইলাম, ই সময় তুমি না করলায়। অনে আরো সুযোগ আইছে ভাইসাব। আপনে অউ ভিসা বার করি দিবা আমার লাগি। অউ রাজমিস্ত্রির ভিসা বুলে এটা বারাইছে, অনে হুনছি। কিতার ভিসা? রাজমিস্ত্রির ভিসা বা। কোন কনস্ট্রাকশনর নি? অউ ইংলিশে কিতা কয়, ইটা তো আমি জানতামও না ইংলিশে কিতা কয় ইটারে। তুই ই রাজমিস্ত্রির ইংলিশে কিতা কয় অখান জানোস না, তুই আইতে লন্ডন। ইটা দি অতটা দি কিতা করতায় বা? এই, আমি বুঝি না ভাই, ইতা বুদ্ধি তোরে কে দে? মানুষ যারগি রে বা ভাইসাব, অউ বুলি লাগি গেছে, মানুষ এমনে যারগি হুনছি। তুমি যেলা পারো, অউ ভিসাটা এখন কুনুগুর লগে মাতিয়া, কুনু কোম্পানির লগে মাতিয়া, তুমি কিতা করো? আমি তো কুনু রাজমিস্ত্রির ভিসা বার অইছে, ইতা বার অইছে, ইতা তো আমি জানি না কুনুখান। ইতা তো আমি হুনলাম না আমার কানে। তুমি তো ভাইসাব লন্ডন ঘুমরা ভাইসাব, মানুষ গিয়ারলো, ফুবর বাড়ির অগু দেছি হুনছি জমা এ, তুই কইরে আমি ঘুমো। সকালে উঠিয়া আই 12 ঘন্টা শিফট করি, বুঝছত নি? ইবাদি মর্গেজ দেওয়া লাগে, বিল দেওয়া লাগে, কাউন্সিল ট্যাক্স দেওয়া লাগে, ঘরর খানি, gas bill, current. তুই তো আরামে খাইরে আর ঘুমাইরে। আর এখন তুই উঠিয়া আমারে কইরে রাজমিস্ত্রির ভিসা বার অইছে, তুই রাজমিস্ত্রির ভিসা দি আইতে। জীবনে লইছলে নি কুন্তা আতো? ভাইসাব, আমার কত অইলো যাইতাম গি যেছার লাখান ইকানো। রাজমিস্ত্রি, বাজমিস্ত্রি যেছা তো অউক, আমার তো, আমার খেয়াল অইলে আমি যাইতাম গি এবলা। ইনো তো অনো আইয়া রাস্তায় রাস্তায় আটতে আর ভিক্ষা করতে না কিতা? দেখো চাইন বা হুনো, এক সুযোগ আইছে যে জাগাত অনে কইলাম, অনে তুমার খেয়াল অইলো ভাই ইগু দেশো থাকউক তো। আমি একটা জিনিস বুঝি না, ই যেন নয়া লন্ডনর সরকারও মনে অয় মাকাল না কিতা। দে ফাম ফুটি দিয়া ফাটাইয়া দে, আর টেকা রুজি করবার ধান্দা। অউ দে, এখন দেখবে না কত ভাইয়াইন্তে অউ দেশো ফোন পাইবা, কত বইনাইন্তে ফোন পাইবা, বুলে, "উতা খুলি গেছে, উতা খুলি গেছে, আমরারে লন্ডন লইয়া যাও, লন্ডন লইয়া যাও।" হে, তোরে যুদি কই আমি বুলে যা জমিন খান দেখিয়া আইয়া, ই সময় নাক ডাকাইয়া ঘুম দেস। আর এখন তুই রাজমিস্ত্রির ভিসা আইতে লন্ডন। তা অনেক সুযোগ দিছে তো ভাইসাব, অনে আমারে নিতে না নিবা তুমি বা, তুমি খালি কিতা খালি একবারে এক কিতা করবায় নি? এই, খালি কইলে অই যায় নি? ফিস উস লাগে না নি? ইতা কিলা কিতা সিস্টেম? ওটা তুমি বুঝো, ও সলিসিটার কতগুলো বুঝো, অনো বুলে কিতা কিতা লাগে, ওটা আমারে, তুমি ওটা বুঝে আমারে জানাইও। এই, আমার গার্ডেনো টেকার গাছ উস নাই, যেনে জারা দিলে টেকা পড়তো। আমি রুজ আনরাম, রুজ খাইরাম। ওই যে সেইমও হুনছি, যেলা কেয়ার ভিসায় মানুষ গেছো, সেইম অইলেও যারা ওলা পয়সা যাইবো, সেইম পয়সা যাইবো। এই, অতদিন যেনে তোরে কইয়া আইলাম বে, কাম একটা কর, কাম একটা কর, নাইলে ব্যবসা একটা কর। যুদি কাম করতে তে তো থুড়া তুই সেইভিং রাখলে নে। আমার পুঞ্জি থাকি তোরে সবতা করিয়া দিতাম। ইবাদি বাড়িত খাবানি লাগে, সকলরে টেকা পয়সা দেওয়া লাগে মাসে মাসে। আমি কুন হালতে আছি তো তুমরার চিন্তা নাই, খালি তুমরার চিন্তাউ। বিলে ভাইসাব আমারে খাবাইলাও, আমারে দিলাও, আমারে বিদেশ পাঠাই দেও, আমারে ইউরোপ পাঠাই দেও। আমি কিলা চলি, ইতার লগে তো তুমরার লগ নাই। কুনুদিন জিকা করছত নি ফোন করিয়া, বিলে ভাইসাব, ইতা যেনে টেকা পাঠাও, কিলা পাঠাও, ক ঘন্টা কাম করো? তা কুনুদিন জিকা করছত নি তুই আমারে? আমারে নিলে তো তুমারও হেল্প অইবো বা। এখন তুই কইরে আমার হেল্প অইবো, ঠিক আছে, তোর কথা ঠিক আছে। এখন তুই যেনে আইতে যেনে, ই যেনে ফিস টিস লাগবো, ইতা আইজকাইল তো 15-20 লাখ টেকার নিচে তো আওয়া যায় না। ই 15-20 লাখ টেকা আমি কই পাইতাম? ও বাড়ির ওগু যারো, হে হুনছি 20,000 পাউন্ড যাইবো। ও যেলা পারো ব্যবস্থা করো তুমি আমি। এখন কিতা আমি গিয়া ব্যাংক থাকি লোন তুলতাম না কিতা তোরে আনবার লাগিয়া নু আমি? তুমি হউ হুফুজিরে কও থুড়া খরচ দিবার লাগি, আমি তাই আমার মনে ইয়া, তুমি ওটা থুড়া কিছু পয়সা আমি গিয়া মাইনষর গেছে অনেক এখন ভিক্ষা খুঁজতাম নি তোর লাগি? 10 বছর ধরি তুই দেশো, তুই কাম করস না, কাজ করস না, সারা রাইত আড্ডা মারস আর দিনো, বিকালে আসরর সময় ঘুম থাকি উঠস আর মোটর বাইক লইয়া বারস। তুই যুদি নিজে কাম করিয়া থুড়া সেভিং করতে, তে তো আমিও কইলাম নে যা ভাইয়ে কষ্ট করের, এক সাইড লাগাই দে না ভাইরে। দেশো কিতা বা, দেশো খালি নাক ডাকাইয়া ঘুমাইতা আর খাইতা আর ভাইয়ে সবতা করতা। তুমি তো ভাইসাব বুঝতায় না, দেশো কুনু কাম কাজ করা যায় নি এবারে তা। কাম করা যায় না। বাংলাদেশো মাইনষে আর কাম কররা না। খালি অউ আমরার এলাকাত অউ সিলেট অঞ্চলর মাইনষে খালি কাম পায় না। আচ্ছা রে ভাইসাব, তুমি আর চিল্লাচিল্লি করিও না রে ভাইসাব, যেলা পারো ব্যবস্থা খান্তা করো, আমি যাওয়া লাগবো, বুঝছো নি কথা? ইগুর লগে ডিপেন্ডেন্ট অওয়া যায়, বুঝছো নি? আমি লইলিমু নে, অউ কতখানো দেখিয়া বিয়াও করিলিলাম, আর লগে লইয়া যাইমু কিনা, আর এরার গেছ থাকি থুড়া লইলিমু নে গিয়ে। বাহ, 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 বাহ। এখন বিয়াও করিলিতায়, বউরে লইয়া আইতায়, আর ইখানো আইয়া ভাইর মাথার উপরে বইয়া বইয়া খাইতায়, বুঝছো নি? ই তো দেখা যায় সব প্ল্যান রেডি তুমরার। আর আমি জানি না কুনতা। বাহ। ভালা কথা বা, ইয়ে তো বিয়া তো ইয়ে করা লাগবো বা, 2 বছর, 4 বছর বাদে বা। একলগে দুইও কাম অইগেলো। এই, তুমরা যুদি সকল প্ল্যান করিয়া বই থাকছো, তে আর আমারে ফোন করিয়া কিতা অইতো? আমি কিতা টেকার মেশিন না কিতা? যেনে কুনতার দরকার ধরলে ভাইসাবরে ফোন করো, ভাইসাবে সবতা দিলাইবা। তোরে খাবাই খাবাই তোর জিফরা লাম্বা করিলিছি আমি, জানোস নি? কিতার লাগি রে ভাইসাব গেলায়, লন্ডন গেলায়, মানষে কততা করে মানষর ভাইয়াইন্তে মানষর লাগি। আর তুমি ভাইসাব খালি চিল্লাচিল্লি খালি করো খালি। অউ লন্ডন গেছো মানতে খালি চিল্লাচিল্লি করো। ফোন এটা দিলায়, দেও খালি চিল্লাও খালি। চিল্লাইতাম না নি বে? তুই তো জানোস না বে, আমি কি কষ্ট কররাম ইখানোর মাঝে। আগেও তো কইলাম যেনে, আমার গার্ডেনো তো টেকার গাছ না মিলে লাড়া দিতাম, তুমরা খালি ফোন করলেও খালি টেকা পাঠাই দিতাম দেশো। ই দেশো আমার বউ ফুরুতারা আছইন না নি? তারারে খাবানি লাগে না নি আমার? আমি তা কুনতা বুঝি না ভাইসাব, যুদি আপনে ব্যবস্থা করইন না, আমি ভাইসাব বাড়তি বাড়ি যাইমগি, আমি যেছা মন্তি যাইমগি, আমার আর খুঁজো পাইতায় নায় আর। ই কিতা পাগলামি মাত মাতেছ এখন? ও আর ভাই, আমি কইয়া থইছি, ও আর বাদে আর পাইতায় নায়, আমার খুঁজো পাইতায় নায় আর। মাইনষে লাখ লাখ টেকা রুজি করের দেশো, বাংলাদেশো, বিদেশ না গিয়া। বিদেশ, বিদেশ হুন রে ভাই, আমি কই তোরে, আইছত না তো বিদেশ। বিদেশ আইলে কাম, 6 দিন কাম থাকে। আর যেরা যেরা 8 ঘন্টা, 9 ঘন্টা কররা, এরা তো ঠিক আছে। আমার লাখান মাইনষে 12 ঘন্টা শিফট করিয়া যুদি একদিন অফ পায়, ই একদিনে ফুরুতাইনরে সময় দিতাম, না বউরে সময় দিতাম, না নিজর যেনে বিল বাদালত গিয়া, আমার মাথা অউ দেখ, অউ দেখ, স্ট্রেসে আমার চুলুল পাকি গেছে। আমার বয়স অইছে না যতখান, এর থাকি ডাবল অইগেছে আমার চুলর অবস্থা দেখ। ইতা তো তুমরা দেখাত নায়। বিলে ভাইসাব আছইন, ভাইসাবরে ফোন করলেও ভাইসাবে দিবানে গাছো লাড়া দিয়া। আমার কুনু গাছ উছ নাই লন্ডন রে ভাই। লন্ডন যে অবস্থা বর্তমানে, ইতা যুদি আও যেনে, আইয়া রাস্তায় রাস্তায় আটপায়, কামও মিলে না টাইম মতো। আচ্ছা রে ভাইসাব, কুনু লাখান তুমি ঋণ টিন কইরা আমারে নেওয়ার ব্যবস্থা করো, আইয়া রুজি কইরা দিমুনে, তুমারে দিমুনে, তুমি চিন্তা করিও না। ভাই আইলে ভাইর হেল্প অইতো না নি বা? দিমুনে তুমারে, তুমি চিন্তা করো কেনে? আমি রে ভাইসাব আর দেশো থাকতাম না রে ভাইসাব, আমার বড় অশান্তি লাগের দেশর মাঝে। আর যুদি নেও না ভাইসাব, আমি অউ আগে কইছি, আমি বাড়তি যাইমগি বেড়াইয়া। আচ্ছা, এক কাম কর, আমিও কাম থাকি বারই আইছি রে ভাই, মাথায় কাম করের না, বুঝছত নি? আর তুই এখান হুনাইছত আরো 20 লাখ, 15 লাখ টেকার দাও এখান লাগাইরে আমার লগে। আমারও চিন্তা করতে করতে আমার চিন্তায় মাইজিরও শরীর খারাপ। যে আমি কাইলকু মাতমুনে জিওর লগে, রুশুর লগে কাইলকু মাতিয়া দেখমুনে, এ কিতা কয়। আর এখন আমার আর ভাল লাগের না রে ভাই, কুনতা এখন কিতা মাততাম? ওদিনে কইরা মাইজি মাইজির কথা কিতা মাততাম? এ বেটা তো বিয়া কইরা গেছে মানতে তো আর কুনু ফোনও নাই। তুমি তুমার এ বেটা বিয়া করিলিছে, এখন তার বেটার পরিবার আছে, এ বেটায় তো পরিবাররে সময় দিতে অইবো। আমি বড় অইয়া না ঠেকছি, সবতা আমার উপরে, সবতা আমার উপরে। তুমি তুমার মাততে বেটার লগে, আমি তা ফোন নিতাম না রে বউ। এ বেটা আমার ফোনও ধরের না। আমি দেখমুনে ফোন করিয়া এ কিতা কয়। এখন রাখ, এখন রাখ, আমি ঘরো যাইতাম। ওই যে কাম থাকি বারইছি 12 ঘন্টা শিফট করিয়া। তে যাউক্কা গি, ঘরো যাউক্কা গি। মানে আর কিতা কইরো না। ঘরো খেয়াল কইরা, ড্রাইভিং করিয়া খেয়াল কইরা যাইগো। তা রাখি দেই আমি। ওই, ওতে আর দিমুনে কাইলকু ফোন একবার। ওকে, আসসালামু আলাইকুম।